আমার কোয়ার্টারো মেহমান রইবা ইনশাআল্লাহ। ইনশাআল্লাহ। এর বাদে দেখবো তুমি কতখান রইবা। আমি যতখান আমার গেছে আছে, আমি ভাষণ দিতাম পারমু, হকলতা কইতাম পারমু। আপনার ভাষণ না, আপনার হকলতা কইতাম পারমু ডিটেইলস। ফার্স্ট থাকি ফার্স্ট, কতজন আমার গেছ থাকি ছুটিয়া গেছে, কত পঞ্চায়েত আইছইন, কত সেক্রেটারি আইছইন, সব গেছে, আমি আছি। এখন মতো জিন্দা আছি। বুঝছইন নি? কিন্তু আমারে অনুসরণ করবা, আমার পঞ্চায়েত প্রেসিডেন্ট, আমরা উপরে যে সমষ্টিত গিয়া ইয়ে করি, এই পুরা আমি একটা কথা কইয়া, সমষ্টিত গিয়া অনুরোধ, আমার মীর ভাই আছইন, মীর ভাই তো হিদিন আইলা, আজ 5-7 বছর জানার আমি আসলে, ওই, ওই, বুরহান মিয়া আছলা, ইতা সব আছলা, জিলা পরিষদ, ইতা সব আমার আতো গেছে, কিন্তু আমার কথা কেউ হুনে না। সমষ্টিত গিয়া আমি আবদার করি, বুঝছইন? না, না, মীর ভাই, তুমার গেছে গেছি আমি, তুমার ঘরো গেছি আমি, কুনু এক কারণে গেছি আমি, আমি বড় দুঃখে গেছি, কিন্তু তুমি আমারে কুনু পাত্তা দিছো না, আমারে বইবার কথা কইছো না। স্যার। তুমার বদদোয়া লাগছে। হুজুর, হুজুর, বউত দিনে পাইছি আপনার লগে, 10টা মিনিট আপনার লগে আলোচনা করতাম, আমি বইতাম। না, তুমারে দিল্লিত দাওয়াত দিছি, প্লেনে যাইবা, প্লেনে আইবা, পয়সা। আর হলো আরে হ্যাঁ, ভাই, নজরুল ভাই, ভালা আছো নি? হায় রে, হ্যাঁ, সব আর সিনিয়র আমি উপরে বলো। বুঝছইন নি? তুমার দাড়ি আর তান দাড়ির মাঝে কুনু ফরক নাই, এ রঙ্গাই দিছো। জি ভাই। আন্না ওয়ালাও তো আমি আনা রঙে চলি, আমি রং করি না। আমি রং করছি না। আমি করছি না। সবাই দেখো তো। জি না। বুঝছইন নি? গতিকে আমার খালি অনুসরণ করো না, খালি আমি চাই আমার এই পঞ্চায়েতর, ওয়ার্ডর, আমার যত গরিব গুড়া আছইন, আমি আবদার করি, কিন্তু আমি পাই না, আমারে মানষে জুতা দি মারইন কুনু কুনু সময়। বুঝছইন নি? ঠিক আছে, ইনশাআল্লাহ। বুঝছইন নি? আর আপনার শিকায়ত, বুরহানুদ্দিন, বুরহান ভাই। মর্শদ আলী। ও বুরহান ভাই, আর আপনার শিকায়ত স্যারর কাছে যাইতো না, আমরা আছি। বুঝছইন নি? আপনার কথা রাখেন। আমি পাই না, তানে আমি ঠিক আছে, বহুত ভালা লাগছে আপনার দিল। আপনে যা কইছইন, দিল দিয়া কইছইন। আমার না, আমি 10 জনর লগে আমি আপনারে জিতাইতাম করি, আপনাইন্তরে জিতাইতাম করি, আমি মানষর বহুত কথা, আমি বহুত কথা হুনতে লাগছে, আর এখন পর্যন্ত আমি হুনিয়ার। আপনার মাত থাকি ইটা আইছে যে সমষ্টির মাঝে সবচেয়ে বেশি আপনার দিল বদরুদ্দিন সাব আছে। আমি অউ ফুটবিরি জ্বালাইছি, আমি কিলা আনাইছি, সমষ্টি গিয়া আকবর ভাই আমারে হত্যা দিন না। আমি কইছি, আমার ইটা অওয়া লাগবো, যেদিন বাজারটা স্যাংশন করা হয়। না, করবাই বলে নাই। বুঝছইন নি? আমি পারছি না, কিন্তু কইতাম কার গেছে? সমষ্টিত কইলে উড়ে দিতে না, ইটা খবর। আপনাইন্তর গেছে গেলে ইটা খবর। ইনশাল্লাহ, অইবো, কিন্তু সমষ্টিত তো উড়ে দিতেন না। খান ভাই আইলা, এর আগে যুয়া হউ, যুয়া তুমার মুন্ডাদারো যুয়া হান্নান মিয়া আইলা, এরা সবাই আইয়া গেলা, হউ আমি আছি এখন পর্যন্ত। মাসুক মুল্লাও না অইলা একবার। সব আমি আছি, আমার হাতে সব গেছে। কিন্তু আমার যদি খবর লইন, ইনশাল্লাহ। ইনো আমি অউ কাপড় ভিজিয়া বারইছি, ওই দেখছেন আমি আমার গামছা। বাড়ির অবস্থা কিলা? আপনার কথা হুনি, হ্যাঁ? আমার অবস্থা নাই। জানি তো, আমরা খবর লই। বিজ্ঞান করা না। হ্যাঁ। বেঞ্চনা কইতে বিজ্ঞান করা না, করা নাই, ইলা সদন খোয়া হয় না রে। বুঝছেন নি? সদন খোয়া হয় না, এর লাগি কইলাম বুলে। বহুত শুকরিয়া, ভালা। বহুত শুকরিয়া, বুঝছেন নি? তো দেখি, ইটা মজবুরি যেটা আছে আমার, ওইয়াও গেছে। আর আমার দাড়ি খাসা আছিল, এই সময় আমি চলিয়ার, আর এখন দাড়ি পাকি গেছে গিয়া, আমি এখনো আছি। বুঝছেন নি? বুঝলেন? কিতা হইব? হাদিয়া, হাদিয়া। হাদিয়া, হাদিয়া। স্যারে হাদিয়া করছেন আপনি। প্লেনে যাইবা, প্লেনে আইবা। তা আমি যাইমু কিনা? ও কোথায়? আরে, আসেন এরা সারা। আপনারা আমরা আমার কাছে বলছেন। আচ্ছা, ঠিক আছে। মীর ভাই, দেখো, মীর ভাই, তুমি যেন বহুত বাদে আইছো। মীর ভাই, তুমার গেছে গেছি, তুমি কুনু পাত্তা দিছো না আমারে। আর এখন পর্যন্ত আমি হাতড়িয়ার, উঠিয়ার, হাতড়িয়ার হইতে আমি জানি। চাপাকাঠি আপনারে নিছি, আমার মনো আছে, আমার দুখ লাগছে। আপনারে 5টা মিনিটর লাগি আমি পাইছি না। এখন স্যারের ছাড়ি দাও। চাপাকাঠি সিন্ডিকেট নিয়া টেবুলর উপরে উবা করি আপনারে ভাষণ দিছি না আপনে। মানষে আমারে কত কথা কইছে। আচ্ছা, আচ্ছা, আচ্ছা। হুজুর, দোয়া করবা, শুকরিয়া। আমি আইতে লাগাল পাইছি আর অন্তরর কথা কইছি যে আরো কইমু, আল্লাহ যদি দেয় আমারে, বুঝছেন নি? আপনার গেইটো গিয়া লেখেও চিনইন না, আমি কই দেবো। ছয়জন। তার মানে, হুজুর, আমার হুজুরিনে আগর ফিরা হইছেন বলার, আমি বয়স 35 বছর বয়সে বিয়া করছি। আমি সবাই লাস্টে বিয়া করছি, কুড়িন বড়। স্যার, খালি হাতিছে পরিয়াল বাঁচাইতে বাঁচাইতে কাম করতে। আপনি তো, আপু তো কিতা মাতিলাম ভাই। দনটা বানাইছে কে আমি, আমির ভাইর লগে আমি উঠা বওয়া করছি, একলগে খেল খেলাইছি। আপনার বাড়িত রইছি 3 বছর, মোয়ালো রইছি 5 বছর, ওই যে 3 বছর, ভুটান মোয়ালো। মাল ইটা খানতে গিয়াইছে, ইটা সব আমরা করছি, আমি কালেকশন করছি, আমি দিছি। এগুলা ভুটান পাঠাইলে বালান তো হবে না। মারি দিবে এখন। উগ্রপন্থী। এবলা আমরা এমপি হইছি, আল্লাহ শুকুর। আর যদি কোনো আপনাইন্তর কিছু থাকে, কোনো পাহারা থাকে, আমারে পাঠাইবা, আমি লইমু, কোনো অসুবিধা নাই, আমি পারমু, আমি লইছি। মাল আনতে হবে না, খালা, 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 খালা। আরে সেম আপনাইন্তরে আনি দিছি 900 টাকা দামে, আর বেচিছইন 4000 টাকা দামে, আমি অতখান জানি। আর এখন কত হইছে? এটা তো আজমল সেট হইছে। আরে ও বলতে কি? আপনার বাপ, তখন পুরানা মাত যদি মাতি, বোম্বাই। আমির ভাই এইনো মাল লইছইন, আমরা মালও আসলাম। কল্লু ডাক্তর, জয়নাল হাজি, আমি, সত্তার হাজি, বুঝছইন নি? ও এরা আসলাম মাল। জয়নাল হাজি, জয়নাল হাজি। বুঝছইন নি? এরা আমরার লগর মানুষ, আমরা মাল, পুরানো মাল কালেকশন করছি। আর এটা আপনাইন্তরে দিছি। বুঝছইন নি? বুঝছইন নি? আর আমি যাই আপনাইন্তর গেছে কোনো সাহারা লাগে, হামাইতে দিই। বুঝছইন নি? ইটা কইতাম, আকবর ভাই এ যাক কোথায় একা যাইতে, আকবর ভাই কই যাই, আমি কইলাম আকবর ভাইর বহুত কথা। বুঝছইন নি? গতিকে আমার ওয়ার্ডর, আমার পঞ্চায়েতর, আমি আপনার কাছে অনুরোধ রাখি, আমি যে একটা কইমু আমার পঞ্চায়েতর, আমি তল থাকি লাগাই উপর পর্যন্ত ভাইস প্রেসিডেন্ট আমি একজন সক্রিয় মেম্বার হইতাম পারছি না। ফার্স্ট থাকি মেম্বার থাকি লাগাই এখন আল্লাহ আমারে সক্রিয় করি আমার ভাইস প্রেসিডেন্ট বানাইছে। আমি সব লিস্ট আছে, সবটা আছে আমার কাছে, আমি দেখাইমু আপনারে। বুঝছইন নি? মিরে দিছলা স্যারর তরফ থেকে, এখন আমার তরফ থেকে। ওকে। বিসমিল্লাহির রহমানির রহিম। শুকরিয়া, শুকরিয়া আদা। হ্যাঁ। খালি লাগাল ভাই জানি। না, এবলা ভুটান আবার যাইবা না, না মরবার লাগে? না, মরতাম না। মদর ভাইরে খুশ করবার লাগে, মাল এনে লাগে, গুল্লি খাইবা। ইনশাআল্লাহ, ইনশাআল্লাহ। সাক্ষী, সাক্ষী। ভাষা আমার কাছে নয়টা ভাষা আছে। ভাষা নয়টা আছে, ভুটিয়া ভাষা আছে, নেপালি ভাষা আছে, হিন্দি ভাষা আছে। একটা হুনাও। আচ্ছা। ভুটিয়া নি, হাং বুলা আতা। বলে, "ভাই, তুমি কানো যাইতায়?" হাং বুলি আতা। এর বাদে আরো? হ্যাঁ। রূপা আনি না, রূপা আনি। ওই এটা 30 বছর পুরানো হয়ে গেছে, জং লাগি গেছে। জং লাগি, তোরটা নাই তো। এটা আমরা শুনছি না, এটা তান মিনিং কইবা। না, না, আমি আমার মিনিং কইমু, আমি বুঝিয়ার। আর এটা তো এখন জাম লাগি গেছে ইয়া। নেপালি কই, নেপালি চর্চা থাকে আমার চলে। হিন্দি চলে। বয়সও তো বহুত হয়ে গেছে। হ্যাঁ? বয়সও বহুত হয়ে গেছে। বহুত হয়ে, বয়স হয়ে না, না, বয়স হইছে না, 60-এর উপরে গেছে। 65, 65। আমি 68। ও, আমার রেকর্ড এখন। আমি 68। আপনি, ও, এক মাত মাতিছইন। আপনার বাড়িত যে সময় আপনি ওই লাগিয়া গাড়িগাঁও মাদ্রাসা, জি, না, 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 না। গাড়িগাঁও মাদ্রাসার তালেবা আপনি পড়িতরা। না। জি, অয়, আমি আজ পড়ছি না। এটা মানবো না। তাহলে মানবো না, মানবো না। কোন মাদ্রাসা পড়াত আপনি? কোন মাদ্রাসা পড়া? দেওবন্দ। ও, দেওবন্দ, দেওবন্দ। বুঝছেন নি? আর সিরাজ ভাই ক্লাস 9 না 10 বোম্বাই পড়ি। বোম্বাই। হ্যাঁ, বোম্বাই। আমি আপনার বাড়িত আসলাম, ফখর ভাইর লগে আমার কিছু মনোমালিন্য হইয়া, বড় ভাইয়া কইছেন, "বাবা, ফখর, বুঝান, আমি এখন খুব হেটফুল্লি মানুষ আসলাম।" আমির ভাইয়া আমারে আগর টেকা আছিল, ও তো বড় দামও লাগাল। আধা দাও যে ভাত্তা, কথা নিয়ে বান্ডিল ভাইয়া আমারে বড় বাড়ি দিতা দিয়া কইতা, "বুড়ান, তুমি ওখানে একটা লুকাইয়া রাখছো রে বা। মানুষ এটা চাচ্চা, মাল কিছু পাঠাইতা নাই।" আমি লেট্রিনো গিয়া গাই দিয়া, বুঝছেন নি? লেট্রিনো এই সময় আপনার তোর বাড়ির বেড়া আছিল। আচ্ছা, হারাইমু। বাড়ির বেড়া আছিল খাপর, বরসির, আর হো সমগ্র কথা কইয়ার, আমি লেট্রিনো গিয়া গাই খুলিয়া। আচ্ছা, হুজুর, বড় ভাইরে খালি গিয়া কইন জানি ওবা। বড় ভাইরে গিয়া কইন জানি তোমার বুরহান কে, অমুক বুরহান। আমি গিয়া বেটার রেকর্ডিং উঠা রে, বড় স্যার ফটো উঠে। ওই, কইন চিনবা, আমি এখনো গেলে চিনবা, তাই না চিনো? চিনতা না। চিনবা। আই যাই, আমি হিতিন গিয়া লগ করি আইছি। তাই কিন্তু আইসলা, প্রোগ্রামও হয়, প্রোগ্রামও আমি গিয়া সন্ধ্যার সময় গিয়া লগ আমরা সিল করাইলা না কেন তোমার? আপনি আসলা, সিরাজ ভাই আসলা। উঠানো ভাটাইয়া মাল ভাই না ভাই, তোমারে গুল্লি করে শহীদ করাই। ওকে, ওকে, আমি আছি, রাজি আছি। বুঝলেন? আবার আমাকে দাও, আমার নাম বুরহান খালি গিয়া কই, অমুক বুরহানে কইছে, সব চিন্তা। আমি এক লগে ব্যাডমিন্টন খেলাইছি, হ্যাঁ? আগে করো। ও, বড় স্যার আছে। আমি আমির ভাই, বড় ভাই, আসসালামু আলাইকুম। আমি বুরহানুদ্দিনও কইয়ার, এক লগে ব্যাডমিন্টন খেলাইছি, তান বাড়িত পয়লা তানে রান্ধিয়া বাড়িয়া খাবাইছি আমি, এক লগে চলছি, বুঝছো নি? 2 বছর মহালো খাটাইছইন আমারে, মহালো আমি আছলাম, ভুটান মহালো, ভুটান মহালো। আমি সামগ্রুজংকার ক্যাম্পো আছলাম, নেউলু ক্যাম্পো আছলাম।